ยืงจะกอลสตรีบ้านในเย่สไดก็ไม่วิลือคลังเป็ดนะให้เปลสายก็ก็ไม่ลือคลังได้เคยปรับปรุงก็ไม่รักก็ไม่เปี้ยก็ไม่แพ้เป็นน้องไอ้เมียชโมอัศรุได้ปวดดันโบยืงนะโกนนะเปรสโซริยาเอ้ยเปรงโซริยาไงนะพี่ลูกพบกันจนอัดมาเลยสิมีมนต์สนายแม่นึกว่าสงิมแต่มือขยมกับปุ่งอ่ะสนามเป็นมันละเอียดจะหายตึกดอมสำเร็จได้แต่พี่รู้ได้ได้สังหารไหมตีวแต่เหยียบขนมปัดตกตึ๊งลูกโกนเหนื่อยปิ้งมาทั้งไงตาหายนิมนต์กงสำหรับสันตึลูกบองนิมนต์ชันตายสันตึออกคนยูได้ยกจัดตกนะคลุกน้องคลีเธอใส่นะใส่กับม้อมมันเตยเธอคลวนแบบนักดับสองตีนะพี่หนึ่งบนมอปิดตะบงขมมบิงระบองด้วยจีนดันดงดอลฮายแบบนี้จะบ้าจิตแตะตรงนึงปัญหาเบ็ดดงติดดังถ้าจิตกงกับมมแต่นาเต้ได้ขาดเบ็ดดงระบองนู้นกงอยู่มันเนี่ยสะอาดตุนพลุนขาดยกเบ็ดดงเอาไอ้บําเพ็ญมันบานถ้าสันทบแบบนี้ขมิ้นปัญหาไอ้ตีหนุ่มวิ่งมาได้ทอมจึงเนียนเลยบ่อยจังจะปิดเป็นในต่อตือเนียงเตี้ยตัวบานคลายจะกูดันดังระบาดลูกมาจ่าเมินงูนเฮยโอ้ยจ้าออนเตียวออมใส่บานเล็กออนอาตมันงูนฮังไม่พร้อมลึกจังอาตะกี้ลูกออมทบแบบนี้มันตรำตรายตีมันสะสมจากก้นเองติดซอหากไอ้กระหล่อมก็ตัวแบบนี้ตัวเชียงนาก็ขยันตอมได้ไปโปรดท่าแบบดองหาหนังจัดระบักขยมขยมเอาประกอบจนมันต้องรู้จะหายออนเตียวสงับรังสันเตยจะไปนี่ยังกระทั่วจะไม่เตยกรบยางกระทันเลยออนเตียวแต่มันแหนกดยังคิดมนุษย์ใส่โดยคณีเอาไว้ได้สำคัญบำพอดคือเพียบบริษัทพลังประกอบจูนบาราตามาแนกดได้เจอสลายน้องฉะชีวิตแต่มวยปนน้องหมกสมเรียนลูกครูดำใบจะสขาบอลรู้แต่มือมาได้ชื่อทงนมันไปก็หอครูตีจึงเลยฉลายทาไอ้เมียนกาเปียป้อนจมูกนักใส่ยีเป็นไอ้สักขนมไข่บอกบานจำนายไอ้ตระรงจำดอกไข่ปิศาปนตายมันบันแต่สกอใส่ตีห้ามสักกี่ลันขาดบ่าไอ้มันเชื่อกรุงตีไหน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 จึงเลยไอ้บิดจ้อนตะลือสลับขยมประกาศนาสมขมาลโตปีสำนักเปรียปนเปรียทอเปรียสองหนึ่งเปรียกุลมาขยมประกาศนามันอายตกจัดขลุนอายต่อตะเตียบบานลางเลิกกับสกันมาเลยบ้างบ้างน้องสำเร็จในนากรามแต่บ้องตะเมินติงมือลองตัดมาแล้วเนี่ยนาเก้อมใส่ก่อนมาในเต้ก็เตวัสดับลงเตชนะบัดให้เป็นอย่างงี้เตวตลับมาเวง
Chúng mà này, bọn nóng tìm mối cứ trong chuộp nâng bằng nô nâng ná. Nước khơi nhỏ thằng ngày mối đại bằng nô bởi kênh tực ở trong chăn. Nơi chả ai ra hốt ở thằng ngày này ta mà đoan. Ây, lục băng tông, lục băng phép. Ông tia nó khăn lời nó. Chúng xa mạnh thả bằng nô mình vô chết chúng. Thầm ấy. Hai bằng nô mối tiết cứ nước phá hôm. Hai nên đặt lắm bài bà cô đọt luôn chặt khá nhóm rồi hốt đó chùm rung ở khá nhóm và nhằm sẵn chẳng xong trên làng ta khẳng lệ tế ế lục bóng phết lục bóng nó chăm thẳng lên sân hai người ta chết chăm khiêm tả lá bóng vinh nế nè nô cho lục bóng miên phó tàng ấy bán chi hiên ác ăn thà tha hôm chọn chọc nặng đông chật nô đòi xâm bọn mình trái phiếp đòi xa nám nhỏ nhầm đòi đáy đòi tuần xa lô Việt cha đã bắt nét xa mốt và em bí rú cực mắt thêm ở đòn hai Công phá em bế cực dạy xa mọi rôm tư Tốt bầy Chia giả ná Còn chia sạch thiệt chia đẹp thà Một chọn rất bẹt đồn rồi bỏ bọn đá Nhâm thoại đã chật chia đẹp thà Mình sẽ rập nét đòn mùi lại Tại giả ná Có việc bàn พอจันปีดวงจันนึ่งสิกได้ปองปรัชนาระบอกโอนได้อุ้ยช่วยสกัดถนัดดันให้จำขย้ำตะเพื่อบังไอมาเชื่อหลบบองបងតុំទេក៏គ្មានអំពីនៅលើលោកនេះដូចគ្នាដែរ
្មាននរណាម្នាក់មកបំបាយបំបាក់ស្នេហារបស់យើងទាំងពីរបានឡើយបងពេជ្រចាំត្រង់នឹងសិនហើយណាឲ្យតែទិញតឡាចទៅទិញភ្លុកកចាស់យកមកធ្វើអីឆ្ងល់ដែរហើយចាណាតែដឹងតែបើឃើញឃ្លោកនឹងវាធំជាងតឡាចបានទៀតអាចាប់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 សិនចាប់សិនតើអីតើអីមិនឲ្យឡើងមិនមនុស្សស្រីទៅមិនឲ្យឡើងស្រីទឹកអីចាំមកផ្លែសិនចាំខ្ញុំទៅយកមកឲ្យបងមើលចាស់ឆ្លេឆ្លាឆ្លេឆ្លាឆ្ងល់មែនទេណាអត់ឡើងណាណាទឹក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 មកដល់ឲ្យបងទឹកហបសាទៅហាណែបងណាអាយវីបោះហើយមកហើយមានរឿងធំហើយប្រដាំទៀងបាននាំទៀងមកថ្វាយដើម្បីធ្វើជាព្រះស្នំឯកហើយឈប់សិនបងស្ងប់អារម្មណ៍សិនតើនៅមុខព្រះភ័ក្រព្រះអង្គយើងមិនអាចធ្វើអ្វីព្រះប្រាស់បានទេចាប់ចាប់តូចមែនតែវាអាចធ្វើសម្បុកល្មមខ្លួនវារស់នៅបានដំបូងព្រោះនាងទាវជាស្រីស្អាតតែម្នាក់គត់ក្នុងចំណោមស្រីជាច្រើនទូទាំងព្រះនគរក្រាបទូលព្រះពំមើលតានាងទាវប្រហែលជាអ្នកស្រុកហើយតែមិនអីទេបន្តិចទៀតនេះលោកមិនឯងអ្នកស្មត់ប្រចាំរាជវាំងនឹងមកជ្រៀងអានាងស្ដាប់ហើយមិនឯងគេជ្រៀងពីរុនណាអូនចិត្តសាវ៉ាអូនចិត្តសាវ៉ាមិនស្រីយាយអោណាស់ហើយ
ីនាងសំងំលេចពីអូស្មំស្មើអូនចង់បានបនធំស្រីនាងសំងំលេចពីអូស្មំស្មើអូនព្រឹកអាយធំជូនអូនអស់ដែរសូមឲ្យស្នេហារបស់ជើងថាថេជាអមតៈបងតូអូនឆ្លៃបងខ្លាំងណាស់ចិត្តធ្វើយ៉ាងមិនអាចបាត់រងាបងតូក្រសោបកាយប្រឡំចិត្តបងតូដៃរបស់បងមានមុនទៅហើយណាពិតជាជក់ចិត្តមែនមិនតែប៉ុណ្ណោះដូចជាមានអត្តន័យបង្កប់រឿងពិតនៅក្នុងបទចម្រៀងនេះតើមែនទេមែនទេលោកជីវិវាំងព្រឹកកណាថ្លៃពិសេសបទនេះខ្ញុំធ្លាប់នឹងពីមុនមកទីស្ដាប់ទៅគួរអល់សណោះណាស់ក្រាបទូលបាត់ចម្រៀងថ្មីមិនដែលលឺធ្វើឲ្យនាងទៀវសក់ទឹកភ្នែកពិតជាអស្ចារ្យណាស់យ៉ាងម៉េចទៅឲ្យលោកជវិវាយ៉ាងម៉េចលោកជវិវាពីរត់ដល់ថាសន្លប់ហើយអូយព្រះពរម្ចាស់បាត់ចម្រៀងថ្មីគួរឲ្យសណោះសណោះមែនទេតុំមែនទេប្រការណាថ្លៃពិសេសអត្តន័យពិតរបស់ចម្រៀងបានសម្ដែងចេញយ៉ាងពិរោះជាប់ចិត្ត
รู้แต่กับนักดูจีบบังยังนอนแบกดงโอเคอันขึ้นปรับการปฏิมาเนียงติ้วจีบซองซาดบอกไอ้เหม็นทีปรับการปฏิมากราบตูประกาศนาทลายวิเศษกรุบยานคือจะการปฏิเต็งออกโดยดับระองตรงจีบกราบตูเตียวคือจะแบกดงทลามประมาณระบาดตูแปรบังกุมยังถึงปีบานคลายจะสวามไม่แพร่เยี่ยนหนึ่งคณีเตียงกายหนึ่งแบกดงมันท่าจิตในหรือจิตนาตูแปรบังกุมบานสะบัดสบายสัจจาหนึ่งรุมรู้จิมวยคณีลูกเกลียอวสานกราบตูเดี๋ยวชายการปัดมาเมื่อเรื่องได้ตุ้มหนีคือจะการปัดเต้เยอะเหมือนโยตุ้มเนียงเต้ประกาศนาจีอัมจ้าจีวัดน้ำกันเลยตะบงจงใจก่อนขยมจ้านั่งบังตรงปัดจีบานสลันคณีหายบานสบสมานลังคณีท่านนั้นฉุบร่มจีบัดเป็นมวยต้องตรายสลับลำบากแบบตะเนียงนาส่งปัดนารวมรอนคณีกรุบกรุบจีสบายที่สลันคณีบิ๊กกะสลายคลีครุกครุกเทียนจังตื้อไปทำเต้ยยิงมันบ่มใบบ่มบัสนะฮะปู่ไอจังปีเนี่ยเต้มันไอนั่งเหนียงเตี้ยวมีเสกเด็กขลาหันเฮียนซาระพิบเนื้อสนะฮะปัดเพื่อไอมนุกรุกขณีบ้านยุลปีดำไล่ในเสกเด็กสนะฮะบ่อริสันยิงนั่งปฏิทินมังกรก้าดอนเนี่ยตั้งปีดำใบอาสาสมนักเกติยุเน็ตตัวพี่โจมันเลยยืนตรึกปราวิธีจ้องใกล้หรือบ่ยืนบองขมิ้นตรอบสมบัติเอาไว้กลางปีตึกจัดหนึ่งแบดดวงระบบบองได้มีนอ้อยเตียวตีหายนี้จิบกาได้เชิญปีตึกจัดระบบบองส้มประกุลจูนดอนเนี่ยได้สลายออกปีแบดดวงระบบบองลูกเหมือนไหนนี่ชื่อสมบทแบบพญามโมไปค่ายตะบงขมุมมีเรื่องไอ้นักบองก็ทว่าจะมาตะบองบองนะก่อนมาได้ก่อนมาได้ก่อนมาเวงไฮไอ้ก่อนจะไปโอ้ยมาค่ะก่อนมาคือก่อนปัจจุบันแม่มาก่อนรายเลยแต่สันเต้โอ้ยก่อนมาได้ก่อนมันเถิดไม่อสังคมตีแต่มาก่อนปู๊ขมวยเตียวมาโดนละมอมาโอ้ยเนี่ยเนี่ยจับตะจับตะกรามสันเต้นะแต่ภาษาลมเนี่ยสันเต้นั่นแน่แน่แน่เมื่อเรียกจำสำเร็จบ่เปะก่อนกับมอมเอาฉับแล้วนะเทียมถ่านุกไอ้ไม้ลือเตี้ยบานเต้เฮ้ยเด็กไม้ก่อนจะสบายมาเด็กบักโกนได้เป็นจังตายเวียนมาบังพลายชีวิตไม้ไม่ชีวิตโกนเด็กไม้ก็มองแต่บังไม้บังบักโกนเตี้ยสนามไม้นะไม้มันปลอมไอ้โกนใส่ไม้แต่อาเหมือนเทียมเท้าขมิ้นปูอย่างโบขมิ้นบอลสักขมิ้นเม็ดบาปนั้นเทียมมันนึกสับปลดตายเด็กไม้ไอ้ขยำจะมีปัญหาไม่เต็มกระเป๋าบังตมขยำมันปลอมเต้ขยำมันปลอมเจ็ดได้ขาดตายบ่เมียนปนไดด้วยจะเหมือนงวนเนี่ยก่อนดังเต๋อเก๋เมียนบ่อนสะเมียนประอำนาจเนี่ยนะก็ปรัชนาตัวเจ็บบังต้มกระเมียนเมียประบ่อนสะก็ก่อนในตายสลังประก่อนจะประพันธ์ออกมากว่าหายก่อนเตรียมจะเรียกการจะมาเมืองงวนน้องมันได้ท่อมจะเมียเต้หมายถึงก่อนท่าชื่อนายบ่บังคับให้ก็เรียกการจะมาเนี่ยเซ็งเต๋อทำไมเต้ไม่จะ
ใจจะอักระก็โปรติจังอากนั่งบานขบวมกสมตรงเมตตาปรแพรเยียตูแพรบังกุมจิกยมได้แต่เมื่อมาได้ชื่นนุคือมันปฏิตรกิบอกบัญชาบังคัดบังคอมออยเรียบกากราบตูเขาเดียบเวทเฟออย่างนี้คือประมาณเมืองนี้มันรู้ประมาณยังไปให้ผมรถประพุนบอกกี้หนูชนะไอ้เต้ยยกประเริกมีเชียร์บอกยืดแต่ยกประพุนบอกไอ้มาไว้หน่อยบ้างประกาศนาทายมิเซนตะตัวประเริกมีเชียร์ครับตัวโอ้ยสบายที่นั่นตัวมามาเจ้ารู้ไปที่มังกรกาได้บ้านเลือกทำเป็นประเทศมงกุฎกาชมกระเชียงมอนะบอลแม่นายยมก็มาเล่นเล่นขนมมงกุฎกาได้แต่เรื่องนี้ก็อาบเกิดไอ้ดำมาตลอดปีตลอดสันเตยจำใหญ่ขึ้นเตียนนะเลยยอกหายไอ้จำช่วยชี้เรื่องเอฟยมพอในในดาเตอร์ขับเตอร์ดาเตอร์ตัวมันนะแต่บ้านใครในดาเตอร์นะกุมพักจราจรตีได้แน่บองสมุทรเทียมเลิกล้างหามาหาเจ น่ะกุมพักจราจรไปเลยเล่นกันนะอัดไปเนี่ยอ๋อสมเลงเล่นกาเอ้ยหัวตั้งเมตราตัวตายอาลัยจำเรียงบองเชียงไงออกบอมสัตว์ก็ไม่เรียงบองเชียงง่ายคุณใครรู้ตาพูดไทยจอบได้ออกบอมสัตว์ขอจุดอมนุ่นนุ่นไปรวมนักอมเมย์เจ้าไปรวมนักเรียงจองได้เป็นหมอกที่มาสลายโอนทาสมองสกนึงอาณาบังตุ้มบังนังสำเร็จนิดได้ที่สำเร็จบังตุ้มบังตุ้มมาให้อันเตียงสลายโอนทาสมองสกนึงอาณาที่อยู่จังซาบามองถือออกสานังมนุษย์ใส ปริบไปโดยจิตตึกในเลือสักชงจังเอาในใจอาปิดดวงจิตหายมองได้แต่มันเจออ่อนเตี้ยเด้อ่อนเตี้ยมันได้พลัดโดยจิตถ้ากบัดบองมันดองนาลายบัดสันจะบองมามันตอนอ่อนเตี้ยนั่งสำหรับขลุ่นมันคานบองจองไอ้บองจือจะสร้างนบัตรใดมาไอ้บองครีมจะบานบองตมบองจองบานเอาไว้เกือบบานกระยังตึกอ้อสอบใบไตจะไประบาอ่อนโอนตีบองจือโอนหายประปนสมัยเลยชมมีก่อนเชียร์ข้าวหวังไหมเลยชมเลยก่อนเชียร์จีบผมด้วยชมใครได้ก็บอกคำมันยังเรียบกาตีไอเชียร์มันไออังใสมันจะเฮียนมันยังแบบนี้ทำบ้านลงเยอะหมดแล้ว
ដងហើយប៉ុណ្ណឹងហើយនឹងមិនតាន់ចាយទេហីបានជាតែមកបាក់មុខយើងដល់ទីនេះទៀតអាប់ពីគួងកំចង់ស៊ីសាច់ចង្ណាំអាដាំជើងក្រាន់ប៉ុណ្ណឹងឆ្លែងឆ្លែងចំអូនទៀងឆ្លែងតែចាញ់ដែរតែចាញ់ដែរខាត់ចាំខ្ញុំទៅអឺពួកឯងតាមចាប់វាបានទៅអូនទៀងចាំទៅតាទៀតចាំតាណាអាយ៉ាអូយយ៉ាងហើយចង់មកប្រកបប្រជែងជាមួយនឹងកូនប្រុសអញផងតែគ្មានផ្លូវទេអាទីគុកចង់ស៊ីសាច់កណ្ដាលឃើញហើយនឹងថាផ្ទុំវាខ្ពស់ប៉ុណ្ណាតែវាកុំទៀបជាងស្មើឯងមិនមែនជាគូប្រជែងជាមួយនឹងកូនប្រុសរបស់យើងទេអាទុំនេះជាកន្លែងចុងក្រោយដែលយើងបានជួបឯងហើយក៏ជាកន្លែងដែលឯងត្រូវងប់ដែរធ្វើមកតែបំភ្លេចវាចោលទៅកូនអាទុំឈាមខ្មៅឥតមេបាសម្បត្តិទ្រព្យធនមិនមានឡើយណារៀបរកកាយាទៅសំពះផ្ទឹមណាកូនទីយូកូនចង់ស្លាប់ទៀវទៀវទៀវកូនម៉ែឈប់សិនកុំតន់តែណាត្រឡប់មកវិញមកកូនអីអ្នកកំតាប់អីអ្នកត្រឡប់ទៅវិញមកវិញមកកូនយឺមិនថាអ្នកកូនម៉ែឈប់យំទៅណាកូនកំតើអីបាទហើយកាត់ចិត្តទៅអ្នកអូនមិនមានគ្មានរំពងអូនក៏សូមអូន
ជាជីវិតដ៏ស្នេហារបស់យើងនៅក្រោមដើមពោធិ៍នេះ